Praise the Lord. దేవునికి స్తోత్రం. Greetings to you in the majesty name of Lord Savior Jesus Christ. మన ప్రభువును రక్షకుడైన యేసయ్య నామములో మీ అందరికి శుభములు. We love to bring greetings to you on this Father's Day. మరి యొక్క పితృదినోత్సవమున మరి ఈ దినమున మీకు అందరికి శుభాకాంక్షలు తెలుపుతా ఉన్నాము. Happy Fathers to all the fathers out there. ఉన్న తండ్రులందరికీ కూడా పితృదినోత్సవ శుభాకాంక్షలు What a తెలుపుతున్నాం. great joy to see you all once again. మీ అందరిని ఈ రీతిగా మరల చూడడం ఎంతో సంతోషంగా ఉన్నది. Hope you all doing well. మీ అందరు కూడా బాగున్నారని అనుకుంటున్నాం. Today we're going to meditate upon the attributes of Father. అయితే నేడు తండ్రి యొక్క సుగుణాలను గురించి మనం We తెలుసుకోబోతున్నాం. have a great confidence that we have a heavenly Father. మనందరికి ఒక గొప్ప ధైర్యం ఉన్నది. అదేంటంటే మనందరికి ఒక పరలోకపు తండ్రి ఉన్నాడు. What a great joy to remember our Father on the Father's Day. ఈ యొక్క తండ్రుల దినమున పరమ తండ్రిని జ్ఞాపకం చేసుకోవడం ఎంతో సంతోషము. Turn the Bibles with us to Psalm 68 verse 5. అయితే ఈ సందర్భంలో మాతో పాటు 68వ కీర్తన భాగం 5వ వచనానికి వద్దాం. The verse says, a father to the fatherless, defender of widows, is a God in his holy dwelling. అయితే లేఖనం ఏమంటుందంటే తన పరిశుద్ధ ఆలయమందుండు దేవుడు తండ్రి లేని వారికి తండ్రియు విధవరాండ్రకు న్యాయకర్తయునై ఉన్నాడు. The verse says he is a father to the fatherless. ఆ లేఖనం ఏమంటుందంటే ఆయన తండ్రి లేని వారికి తండ్రిగా ఉన్నాడు. We would like to speak to you about the qualities of heavenly Father. అయితే ఈ సందర్భంలో పరమ తండ్రి యొక్క సుగుణాలను మీతో పంచుకోవాలనుకుంటున్నాము. Today many of us, as we are celebrating Father's Day, ఈ రోజు మనలో అనేకులము తండ్రుల దినోత్సవాన్ని జరుపుకుంటా ఉండవచ్చు. maybe some among you might miss the father, బహుశా మీలో కొందరు మరి మీ తండ్రిని కోల్పోయి ఉన్నారేమో. or he may not be alive today. బహుశా నేడు మీ తండ్రి సజీవంగా లేడేమో. Few of you might tell, though I have father but there's no use. అయితే మీలో ఇంకొంతమంది అనవచ్చు మాకు తండ్రి ఉన్నప్పటికీ కూడా ఉన్నా కూడా ప్రయోజనం లేదు అని. But let me encourage you by this verse, we have a heavenly Father. అయితే ఈ లేఖనం ద్వారా నన్ను ప్రోత్సాహపరచనివ్వండి. మనందరికీ పరలోక తండ్రి ఉన్నాడు. Who wants to be a father? మీ యొక్క తండ్రిగా ఆయన ఉండగోరుతా ఉన్నాడు. What a great love Father shown to us. చూడండి ఎంత గొప్ప ప్రేమని ఆ తండ్రి మన ఎడల He కనపరుస్తున్నాడు. gave his begotten son to us. ఆ పరమ తండ్రి తన ఏకైక కుమారుని మన గురించి అప్పగించాడు. Whoever believes in him will receive Jesus as a gift. అయితే ఎవరైతే ఆయన యందు విశ్వాసం ఉంచుతారో ప్రభువైన యేసుని బహుమానముగా వారు స్వీకరిస్తారు. Matthew 7 verse 7 says, మత్తయి సువార్త 7వ అధ్యాయం 7వ వచనం ask, అంటుంది, it shall be given to you. అడుగుడి మీకు ఇవ్వబడును, Seek, it will be, you'll be found. వెతుకుడి మీకు దొరుకును, Knock, it will be open before you. తట్టుడి అది మీ ఎదుట And తెరవబడును. the verse says like అయితే this, లేఖనం ఏమంటుందో చూడండి. as a worldly father you can give good gifts to your children. ఈ లోక సంబంధమైన తండ్రులే మీ బిడ్డలకు మరి మంచి ఈవులను అయ్యగోరితే How much more good gifts the heavenly Father will give it to you. మీ పరలోకమందు ఉన్న తండ్రి మంచి ఈవులను మరి ఇంకెంత శ్రేష్టంగా ఇస్తాడు. Yes, this day we're going to see the qualities of a heavenly Father. అయితే ఈ యొక్క మరి సంతోష దినమున మన పరమ తండ్రి యొక్క సుగుణాలను చూద్దాం. Turn the Bibles with us to Psalm 145. అయితే మాతో పాటుగా 145వ కీర్తన భాగానికి రండి. There are few verses we're going to meditate on, going to see the qualities of heavenly Father. పరలోకపు తండ్రి యొక్క సుగుణాలు ఏమై ఉన్నవనేవి ఈ లేఖనాల నుంచి మనం ధ్యానం చేద్దాం. The verse 13 says, అయితే 13వ వచనం అంటుంది, your kingdom is everlasting kingdom, your dominion endures through all generation, and the Lord is faithful to all his promises. నీ రాజ్యము శాశ్వత రాజ్యము, నీ రాజ్య పరిపాలన తరతరములు నిలుచును. అయితే ప్రభువు తన వాగ్దానములన్నిటి ఎడల నమ్మదగినవాడు. The first quality we want to share with you is, అయితే మీతో మేము పంచుకునే మొదటి విషయం ఏంటంటే our heavenly Father is faithful in all the promises he makes. అయితే మన పరలోకపు తండ్రి ఆయన చేసిన వాగ్దానములన్నిటి ఎడల నమ్మకమైన వాడు. One day evening when I was back home, ఒక దినాన సాయంకాలంలో నేను ఇంటికి తిరిగి my వచ్చినప్పుడు son said like this. నా కుమారుడు ఇలా అంటున్నాడు, He said, Father, you are a very big liar. తండ్రి డాడీ నువ్వెంతో అబద్ధికుడవు. Nobody dares to tell that, but he said it. ఎవ్వరు కూడా నాకు అలా చెప్పరని ధైర్యం చేయరు కానీ అతను అంటా ఉన్నాడు. Then I was thinking, what happened? అయితే నేను అనుకుంటున్నాను అసలు ఏం జరిగింది అని. I told him, I promised him that I'll buy him something. నేను అతనికి వాగ్దానం చేశాను ఒక వస్తువును కొనిస్తానని, But I forgot. కానీ నేను మర్చిపోయాను. Then he said, you are a liar. అయితే నేను ఇంటికి రాగానే అంటున్నాడు, డాడీ నువ్వు అబద్ధికుడు అని. He said, you said you'll buy and give it to me, but you forgot. నువ్వు చెప్పావు కదా డాడీ నాకు కొనిస్తానని, కానీ నువ్వు
కొనియలేదు, నువ్వు మర్చిపోయావు It's అంటున్నాడు. very true, my dear friends. నిజమే నా స్నేహితులారా, Our worldly father may forget what they promised. ఈ లోకపు తండ్రులు వారు చేసిన వాగ్దానములను మర్చిపోతారు. Many promises they would have done to us. మనకు చేసిన అనేకమైన వాగ్దానములు, But our heavenly Father, కానీ మన పరలోకపు He తండ్రి అయితే is a faithful one. ఆయన నమ్మదగిన వాడు. He is a faithful one with all the promises He gave it to us. ఆయన మనకు చేసిన వాగ్దానములన్నిటి ఎడల నమ్మకమైన వాడు. So we want to encourage you by this word. అయితే ఈ వాక్యం ద్వారా మిమ్మల్ని Don't be ప్రోత్సాహపరచాలనుకుంటున్నాను. worried or bothered about anything. దేని గురించి కూడా చింతించకండి, బాధపడకండి. We have a Father who is faithful. నమ్మదగిన తండ్రి మనకున్నాడు. Our God is a God who is faithful to all the promises He has made. మన దేవుడు ఎటువంటి వాడంటే ఆయన చేసిన వాగ్దానములన్నిటి ఎడల నమ్మకమైన వాడాయన. Remember all the promises He made to you. చూడండి, ఆయన మీకు చేసిన వాగ్దానములన్నీ ఒక్కసారి జ్ఞాపకం All తెచ్చుకోండి. the promises God gave it to you. దేవుడు మీకు చేసిన వాగ్దానములన్నీ కూడా Remind those things there. Remember those things once. ఒక్కసారి వాటన్నిటిని జ్ఞాపకం A చేసుకోండి. time will come. ఒక సమయం వస్తుంది, He will fulfill all the promises to you. ఆయన మీకు చేసిన వాగ్దానములన్నీ ఆయన The నెరవేరుస్తాడు. first attribute of Father is తండ్రి యొక్క మొదటి సుగుణం He ఏంటంటే is a faithful one. ఆయన నమ్మదగిన వాడు. Faithful to all the promises He has made. ఆయన చేసిన వాగ్దానములన్నిటి ఎడల ఆయన నమ్మకమైన వాడు. Every word came out of His mouth will not go in vain. అయితే గమనించండి, ఆయన పెదవుల గుండా వచ్చిన ఏ ఒక్క మాట అయినను కూడా వ్యర్థముగా పోదు. It will surely accomplish in your life the purpose God sent the word to you. అయితే ఖచ్చితంగా దీన్ని గమనించండి, దేవుడు ఏ ఉద్దేశం చొప్పున ఆ మాటను పంపి ఉన్నాడో ఆ ఉద్దేశము నెరవేర్చేంత వరకు అది వెనుకకు మరలదు. Yes, it's very true. ఇది నిజమండి. He will fulfill the promises to you. దేవుడు చేసిన వాగ్దానములు ఆయన నీకు And నెరవేరుస్తాడు. have faith in the word of God. దేవుని వాక్యం మీదలో నమ్మకాన్ని కలిగి ఉండండి. Everything will pass away. అన్ని తొలగిపోతాయేమో But అండి, the word of God will never pass away. కానీ దేవుని వాక్యం మాత్రం ఏనాడు కూడా తొలగిపోదు. And the second attribute of Father we're going to say అయితే is, తండ్రి యొక్క రెండవ సుగుణం ఏంటంటే verse 17 says, 17వ వచనం చూడండి. the Lord is righteous in all His ways and loving towards all He has made. యెహోవా తన మార్గములన్నిటిలో నీతి గలవాడు, తన క్రియలన్నిటిలో కృప గలవాడు. He says He is loving towards all He has made. ఆయన చేసిన వాటన్నిటిలో, ఆయన క్రియలన్నిటిలో ఆయన ప్రేమ గలవాడు. He is loving towards all the creation He have did. ఆయన చేసిన సృష్టి అంతటిలో ఆయన ప్రేమను చూపుతా What ఉన్నాడు. a great God we have. మనకి ఎంత గొప్ప దేవుడు A ఉన్నాడో God చూడండి. who loves us. మనల్ని ప్రేమించే దేవుడు He ఆయన. said, I love you with everlasting love. ఆయన ఏమంటున్నాడు చూడండి, ఇదిగో శాశ్వతమైన ప్రేమతో నేను My ప్రేమించున్నాను. love towards will never fade away. నీ ఎడల నా ప్రేమ ఏనాడు కూడా గతించిపోదు Or అంటున్నాడు. maybe sometimes అయితే గమనించండి, కొన్నిసార్లు our worldly father, earthly father may love us when we have good qualities in us. ఈ లోక సంబంధమైన మన తండ్రి మనలో ఉన్న సుగుణాలను బట్టి మనల్ని ప్రేమిస్తాడు. Maybe sometimes He would love us when we have good talents in us. అయితే కొన్ని మన తలాంతులను బట్టి మన తండ్రి మనల్ని ఇష్టపడతాడేమో. Sometimes when we make a father proud, He might love us. కొన్నిసార్లు మనకున్న తలాంతుల చేత మన తండ్రి మన ఎడల గర్వపడతాడు. But heavenly father's love us, కానీ పరలోకపు తండ్రి యొక్క ప్రేమ is unconditional అది love. షరతులు లేనటువంటి ప్రేమ అండి. Whatever you are, మీరు ఏమైనా సరే, we may lead a life which is worthy to Him or not, still He loves us. ఆయనకి యోగ్యమైన జీవితము ఉన్నా లేకపోయినా ఆయన మనల్ని ప్రేమిస్తూనే ఉంటాడు. Remember the prodigal son. ఆ తప్పిపోయిన కుమారుని గురించి ఒకసారి ఆలోచించండి. He brought break loss in the family. ఆ కుటుంబానికి గొప్ప నష్టం తెచ్చాడు అతడు. He lost everything he had. తన కలిగినదంతా అతను నష్టపోయాడు. When the son was coming back, అయితే ఆ కుమారుడు తిరిగి ఇంటికి వస్తా ఉన్నప్పుడు son didn't hug him, father hugged him. చూడండి, ఆ కుమారుడు తండ్రిని హత్తుకోలేదు, కానీ తండ్రే తనను And హత్తుకున్నాడు. Bible says, అయితే బైబిల్ father ఏమంటున్నాడు, was waiting for the son to come back. ఆ తండ్రి నా కుమారుడు ఎప్పుడు వస్తాడని ఎల్లప్పుడూ ఎదురు చూస్తున్నాడు. What a great love the father has. ఎంత గొప్ప ప్రేమ ఆ తండ్రి కలిగి ఉన్నాడు Today చూడండి. you might say like ఈ this, రోజు మీరు ఇలా అంటా there's ఉండవచ్చు, no one to love me. నన్ను ప్రేమించేవారు లేరు. Let me tell you, నన్ను ఒక మాట you చెప్పనివ్వండి, have a father who loves you. నిన్ను ప్రేమించే ఒక తండ్రి నీకు ఉన్నాడు. However you are, నీవు ఎలా ఉన్నా సరే, however, wherever you are, నీవు ఎక్కడున్నా సరే, whatever might be your condition, నీ యొక్క పరిస్థితి ఏమైనా సరే, there might be not even one good thing in you. నీలో బహుశా ఒక్క మంచి పని కూడా లేకపోయినా, మంచి విషయం My లేకపోయినా, heavenly father loves you. నా ప్రియ పరలోకపు తండ్రి నిన్ను ప్రేమించుచున్నాడు. Yes, it is true. నిజమే, ఇది He సత్యము. loves you. ఆయన నిన్ను ప్రేమిస్తున్నాడు. He gave His son to you. ఆయన తన కుమారుని నీ కోసం ఇచ్చాడు. Only to prove you how much He loves you. కేవలము ఆయన నిన్ను ఎంతగా ప్రేమిస్తున్నాడో తెలుపడానికి అలా చేశాడు. This is the attribute of a heavenly father. ఇదిగో పరలోకపు తండ్రి యొక్క సుగుణము ఇదియే. And the third quality of father అయితే is, తండ్రి యొక్క మూడవ సుగుణం ఏంటంటే, let's read verse
verse 14. 14వ వచనంలో చదువుదాం. Verse 14 says, అయితే 14వ వచనం the ఏమంటుందంటే, Lord upholds all those who fall and lifts up all who have bowed down. యెహోవా పడిపోవు వారందరినీ ఉద్ధరించువాడు, కృంగిపోయిన వారిని అందరినీ లేవనెత్తువాడు. The third quality of Father is, తండ్రి యొక్క మూడవ సుగుణం He ఏంటంటే, will uphold one way whenever we have fallen down. మనం ఎప్పుడు పడిపోయినా సరే ఆయన తిరిగి మనల్ని What లేవనెత్తుతాడు. a great quality a Father has. తండ్రి యొక్క గొప్ప సుగుణాన్ని ఒకసారి చూడండి. What a great quality we have, a Father has. మన తండ్రి కలిగి ఉన్న ఈ గొప్ప గుణాన్ని చూడండి. It is the Lord will uphold all those who have fallen down. ఎవరైతే పడిపోతారో వారందరినీ కూడా ప్రభువు లేవనెత్తుతాడు. As we are meditating the word, దేవుని వాక్యాన్ని మనం ఈ రీతిగా we all ధ్యానిస్తుండగా have to remember one thing. మనందరం ఒకటి జ్ఞాపకం చేసుకోవాలి. Every one of us have fallen down in an area of our life. మన అందరము కూడా ఏదో ఒక జీవితంలో ఏదో ఒక సందర్భంలో మనం పడిపోయిన వారమే. Somewhere in our life we have fallen down. మన జీవితంలో ఏదో ఒక సందర్భంలో మనం పడిపోయి ఉన్నాము. And lost the glory of God. దేవుని యొక్క మహిమను కోల్పోయాము. But the quality of Heavenly Father is, అయితే తండ్రి యొక్క పరలోకపు తండ్రి యొక్క సుగుణం He ఏంటంటే, will not leave you the way you have fallen down. మీరు పడిపోయిన స్థాయిలోనే స్థలములోనే ఆయన మిమ్మల్ని He విడిచిపెట్టాడు. will come to us and He will uphold us. ఆయన మనం పడిన చోటికే వచ్చి తిరిగి మనల్ని He లేవనెత్తుతాడు. will lift us up. ఆయన మనల్ని లేపనెత్తుతాడండి. He has lifted up from the clay where you have fallen down. మనం ఎక్కడైతే పడిపోయి ఉన్నామో ఆ గుంటలో నుంచి, ఆ మురికి కూపంలో నుంచి మనం పైకి లేపుతాడు. The world might laugh at us when we have fallen down. మనం పడిపోయిన స్థితిని బట్టి ప్రజలు మనల్ని చూసి నవ్వుతారేమో. The world will comment and saying that this is the right place for you. ఈ లోకస్తులు వచ్చి ఇదిగో నీకు సరి అయిన శాస్త్రీయ జరిగింది, నువ్వు ఇక్కడ ఉండాలంటారేమో. But only Heavenly Father will come to us. కానీ కేవలం పరలోక తండ్రి మాత్రమే మన He వద్దకు will lift వస్తాడు. us up. మనం పడి ఉన్న చోటు నుండి మనం He లేవనెత్తుతాడు. will carry you on His shoulder. ఆయన తన భుజముల మీద మనని ఎత్తుకుంటాడు. And He will comfort you in His arms. తన యొక్క హస్తములో నిన్ను ఆయన ఆదరిస్తాడు. He will carry you in His arms. తన యొక్క హస్తములో నిన్ను ఆయన మోస్తాడు. He will take you back to the place where you are meant to be. నీవు ఎక్కడైతే ఉండాలో ఆ స్థలములోకి ఆయనే నిన్ను తీసుకెళ్తాడు. Very true, my dear friends. నిజమే స్నేహితులారా, ఇది చాలా సత్యము. You and me have been fallen down in many things. అనేకమైన విషయాల్లో మనందరం కూడా పడిపోయి ఉన్నాము. But the Lord is going to lift you up once again. అయితే మరలా ప్రభు తిరిగి మిమ్మల్ని లేవనెత్తబోతున్నాడు. Whatever area you've been fallen down. మీరు ఏ పరిస్థితిలో ఏ విషయంలో పడిపోయినా సరే, Whichever place you have fallen down. మీరు ఏ స్థలములో పడిపోయినా సరే, The Lord will lift you up. దేవుడు అదే స్థలంలో నుంచి మిమ్మల్ని లేవనెత్తుతాడు. Heavenly Father will lift you up. పరలోకపు తండ్రి మిమ్మల్ని He will లేపబోతున్నాడు. uphold you. ఆయన మిమ్మల్ని లేవనెత్తబోతా He ఉన్నాడు. will not leave you in the place where you are. నీవు ఎక్కడైతే ఉన్నావో అక్కడే నిన్ను దేవుడు ఏనాడు విడిచిపెట్టడు. The Lord is going to lift you up. దేవాతి దేవుడే నిన్ను What లేవనెత్తువాడే a ఉన్నాడు. great Father we have. మనకి ఎంత గొప్ప తండ్రి ఉన్నాడో And చూడండి. the fourth quality of a Heavenly Father is, అయితే మన పరలోకపు తండ్రి యొక్క 4వ సుగుణం ఏంటంటే, verse 15 says, 15వ వచనం అంటుంది, the eye of all look to you and you give them their food at the proper time. సర్వ జీవుల కన్నులు నీ వైపు చూచుచున్నవి, తగిన కాలమందు నీవు వారికి ఆహారం ఇచ్చుచుదు. I love this word. It tells you will give food to them in a proper time. అయితే ఈ వాక్యాన్ని నేను ఎంతో ఇష్టపడతానండి. అక్కడ చెప్పబడుతున్న మాట చూడండి, తగిన కాలమందు నీవు వారికి ఆహారం ఇచ్చుదువు. How true it is. ఎంత సత్యమండి Our ఇది. Heavenly Father knows what we need. మన పరలోకపు తండ్రికి మన అవసరతలు తెలుసు. Our earthly father might miss sometimes. ఈ లోకంలో ఉన్న మన తండ్రికి కొన్నిసార్లు మన అక్కర్లు తీర్చలేడేమో. Maybe if you're not asking him, he may not know what we need. బహుశా మనము అడగకుండా ఆయనకు మన యొక్క అక్కరేంటో But తెలియకపోవచ్చు. our Heavenly Father knows whatever we need. కానీ మన పరలోకపు తండ్రికి మనం అడగక ముందు మన అక్కరేంటో తెలుసు. Bible tells, బైబిల్ ఏమంటుందంటే, your father knows before you ask him. నీ తండ్రికి మీరు అడగక మునిపే తెలుసు. He knows what all we need. మనకు ఏం అక్కరున్నాయో ఆ తండ్రికి తెలుసు. And that he will give you he will give you whatever you need on the proper time. ఆయన మీకు ఏవైతే అక్కర ఉన్నాయో వాటన్నిటిని తగిన కాలమందు మీకు అనుగ్రహిస్తాడు. Praise the Lord. దేవునికి స్తోత్రము. May the name of the Lord be praised. దేవుని నామమునకు మహిమ కలుగును గాక. He will give you the things you needed at the right time. ఆయన తగిన కాలమందు మీకు కావలసిన అక్కర్లన్నీ మీకు అనుగ్రహిస్తాడు. Many times God answered our prayer in 3 ways. అయితే అనేక సార్లు దేవుడు మన యొక్క ప్రార్థనలకు 3 రకాలుగా జవాబిస్తాడు. Sometimes he might say yes.
కొన్నిసార్లు ఆయన అవును అంటాడు, Sometimes he may say no. కొన్నిసార్లు వెంటనే కాదు అంటాడు. But sometimes he may ask us to wait. అయితే కొన్నిసార్లు ఆయన మాత్రం వేచి ఉండు అంటాడు. Why did God want us to wait for our prayers to be answered? అయితే మన ప్రార్థనలకు జవాబు కొరకు వేచి ఉండమని దేవుడు ఎందుకు So అడుగుతాడు that we మనల్ని? will receive it at the right time. ఎందుకో తెలుసా? మీరు సరి అయిన తగిన కాలమందు పొందుకోవాలనే. So that we'll receive it at the proper time. మనం సరి అయిన కాలమందు దాన్ని Then పొందుకోవడానికి. the purpose of God and the will of God will fulfill in our life. అయితే దేవుని యొక్క ఉద్దేశము, దేవుని యొక్క చిత్తము నెరవేరులాగున అలా జరుగుతుంది. He will give you whatever you need at the right time, my dear friends. నా స్నేహితులారా, మీకు ఏమైతే కావాలో వాటన్నిటిని దేవుడు సరి అయిన సమయంలో మీకు So ఇస్తాడు. whatever you've been waiting for, మీరు ఈ ఇంతకాలం దేని గురించి వేచి ఉన్నా సరే, whatever you've been seeking for, మీరు వేటి గురించి వెతుకుతా ఉన్నా సరే, let me tell you, నన్ను ఒక మాట your చెప్పనివ్వండి. time is coming. మీ యొక్క సమయము రాబోతున్నది. Your time is coming. మీ సమయం He's రాబోతున్నది. going to give you ఆయన మీకు ఇవ్వబోతున్నాడు at the right time. సరి అయిన What సమయంలో. a great blessing it ఇది is. ఎంత గొప్ప ఆశీర్వాదం అండి. Receiving things from a father at right time. తండ్రి యొద్ద నుంచి ఆ అవసరతలను సరి అయిన సమయంలో All పొందుకోవడము. your needs will be met right now. ఈ సమయంలోనే నీ యొక్క అవసరతలన్నీ కూడా తీర్చబడతాయి. Though we may not have a physical father with us to meet all our needs, but we have a heavenly father who will meet all our needs. అయితే మనం ఈ లోకపు తండ్రి మన యొద్ద ఉన్నప్పటికీ మన అక్కర్లను తీర్చలేకుండా ఉన్నాడేమో, కానీ మన పరలోకపు తండ్రి మాత్రం మన అక్కర్లన్నీ తీర్చనై ఉన్నాడు. And the fifth quality of a heavenly father అయితే మన పరలోకపు తండ్రి యొక్క 5వ గుణం let's ఏంటంటే, read verse 16. 16వ వచనం చదువుదాం. It says, you open your hands and satisfy the desire of every living thing. నీవు నీ గుప్పిల్ని విప్పి ప్రతి జీవి కోరికను తృప్తిపరుచుచున్నావు. It says he opens his hand and satisfies the desire of everyone. ఆయన తన యొక్క గుప్పిల్ని విప్పి ప్రతి హృదయ కోరికను తీరుస్తాడు. Whenever father gives to us, మరి తండ్రి ఎప్పుడు ఇచ్చినా సరే he will not give in a small way. ఆయన చిన్న చిన్నగా ఇవ్వడండి. Mother will give us a small portion. తల్లి కొద్దిగానే మనకి So ఇస్తుంది. she gives every day, she will give us in small portions. మన తల్లి మనకు అనుదినము ఏదో ఒకటి ఇచ్చినా కూడా కొంచెం కొంచెమే పెడుతుంది But మనకి. father is not like that. కానీ తండ్రి అలా చేయడు. Father will open his hand and give it to us. తండ్రి అయితే తన చేతిని విప్పి గుప్పిల్ని విప్పి మనకి ఇస్తాడు. He will give us in abundance. ఆ తండ్రి మనకు సమృద్ధిగా ఇస్తాడు. There was a boy and the father went to a shop. అయితే ఒక తండ్రి ఒక కుమారుడు ఇద్దరు కలిసి ఒక దుకాణానికి He వెళ్ళారు. was 5 years old. అబ్బాయి 5 ఏళ్ల ప్రాయం గలవాడు. The boy was showing his father on a particular bottle. అయితే ఆ కుమారుడు తండ్రికి ఒక డబ్బాను చూపిస్తా And the ఉన్నాడు. bottle was filled with chocolates. ఆ డబ్బా నిండా చాక్లెట్లు ఉన్నాయి. And the boy said, Dada, I want this chocolates. అయితే ఆ బాలుడు అంటా ఉన్నాడు, డాడీ నాకు ఆ చాక్లెట్లు కావాలి అని. So father brought the bottle to the boy and asked him to say, how much ever you want you can take. అయితే ఆ తండ్రి ఏం చేశాడంటే ఆ చాక్లెట్లు ఉన్న డబ్బాను తీసుకొచ్చి, నా కుమారుడు నీకు ఎన్ని చాక్లెట్లు కావాలంటే అని తీసుకో అన్నాడు. The boy put his hand in the bottle. He want to take few chocolates. అయితే ఒకవేళ ఆ బాలుడు ఆ డబ్బాలో చేపెట్టి తీసుకుంటే కొన్ని చాక్లెట్లు వస్తాయి. And then he thought like this. అయితే ఏమనుకున్నాడంటే, I should not take it from my hand. నేను నా చేతితో తీసుకోను, Let my father give it to me. నా తండ్రే నాకు ఇవ్వాలి. Then the boy said to his father, అయితే అప్పుడు ఆ బాలుడు తండ్రితో Father, అంటున్నాడు, you give it to me. డాడీ నువ్వే నాకు ఇవ్వు. Father said, no, you can take how much ever you want. ఆ తండ్రి అంటున్నాడు, లేదు లేదు నువ్వే తీసుకో అని. But the boy said, Father, you give it to me. కానీ ఆ బాలుడు అయితే అంటున్నాడు, డాడీ నువ్వే నాకు ఇవ్వు When అని. the father took the chocolates in his hand, అయితే ఎప్పుడైతే ఆ తండ్రి తన యొక్క హస్తంలో చాక్లెట్ the తీసుకున్నాడో, boy took it in 2 hands. ఆ బాలుడు 2 దోసిలు పట్టుకొని His చూస్తా 2 ఉన్నాడు. hands are filled. ఆయన యొక్క మరి ఆ బాలుని యొక్క దోసిలు What నిండిపోయింది. we understand by this, అయితే దీని ద్వారా మనకి if ఏమర్థం we అవుతుంది? take, మనం తీసుకుంటే it might be little. అది కొద్దిగానే We ఉంటుంది. will only receive a handful. మనకు కేవలం మన గుప్పిటి అంతనే But ఉంటుంది. when the father opens a hand, కానీ తండ్రి గనుక చేతిని it గుప్పిలి will విప్పితే be in abundance. అది సమృద్ధిగా It ఉంటుంది. will overflow. అది పొంగి పొర్లుతుంది. Yes, my dear friends. నిజమే స్నేహితులారా, He is going to open his hands and satisfy all your ఆ desires. పరమ తండ్రి తన గుప్పిలిని విప్పి మీ యొక్క హృదయ వాంఛలన్నీ తీర్చబోతా ఉన్నాడు. Amen. ఆమేన్. When father gives, ఆ తండ్రి ఇచ్చినప్పుడు he will not give in a small portion. ఆయన కొద్దిగానే ఇవ్వడండి. He will give in abundance. ఆయన సమృద్ధిగా ఇస్తాడు. It will overflow in your life. మీ జీవితంలో అది పొంగి I పొర్లుతుంది. strongly believe నేను ఖచ్చితంగా that నమ్ముతున్నాను. season is going to come into your life. మీ జీవితంలో ఒక కాలం You're going రాబోతుంది, to receive in abundance. మీరు సమృద్ధిగా పొందుకునే All సమయం your అది. emptiness will overflow. మీ యొక్క ఖాళీ పాత్రలన్నీ కూడా పొంగి All పొరలబోతున్నాయి. your
dryness will overflow. మీ యొక్క ఎండిన పరిస్థితులన్నీ కూడా జీవించనై ఉన్నాయి. Whatever is empty today, ఈ రోజు ఏవైతే ఖాళీగా my ఉన్నాయో Father is going to fill you. ఇదిగో నా తండ్రి ఆ వాటన్నిటి Because నింపబోతున్నాడు. He's going to open his hands right now. ఇప్పుడే ఆ తండ్రి ఇదిగో తన గుప్పిల్ని విప్పుతున్నాడు. He's going to give it to you. ఆయన మీకు ఇస్తా ఉన్నాడు. Receive in the name of Jesus. యేసు నామములో పొందుకోండి. And the sixth attribute of Father is, అయితే తండ్రి కలిగి ఉన్న 4వ సుగుణం ఏంటంటే 18వ వచనము, the Lord is near to all who call him. తనకు మొరపెట్టు వారికి అందరికి, తనకు నిశ్చయముగా మొరపెట్టు వారికి అందరికి యెహోవా సమీపముగా It is ఉన్నాడు. the Lord is near. అక్కడ లేఖనం అంటుంది దేవుడు సమీపముగా ఉన్నాడు. The sixth attribute of Heavenly Father అయితే is, పరలోకపు తండ్రి యొక్క 6వ గుణం he ఏంటంటే is near to us. ఆయన మనకు సమీపముగా He ఉంటాడు. is very close to ఆయన us. మనకి ఎంతో దగ్గరగా ఉంటాడు. The presence of God is very, very close to us. దేవుని యొక్క సన్నిధి ఎంతో దగ్గరగా మనకు ఉంటుంది. We might be missing our earthly father. బహుశా మన యొక్క భూలోకపు తండ్రిని మనం We might కోల్పోయామేమో. be missing our physical father. బహుశా మీ శరీర తండ్రిని మీరు Though కోల్పోయినారేమో. you want him in every day of your life, you are missing him. బహుశా మీరు అనుదిన జీవితం మీకు అతన్ని కావాలనుకున్న, తనతో సమయం గడపాలన్నా అతన్ని లేడేమో. But the promise is, అయితే వాగ్దానం ఏంటంటే, Heavenly Father is near to you. అయితే పరలోకపు తండ్రి మీకు సమీపముగా He is ఉన్నాడు. very close to you. ఆయన మీకు ఎంతో దగ్గరగా ఉన్నాడు. It says whenever you call him, he is near to you. ఆయనను మీరు ఎప్పుడు పిలిచినా కూడా ఆయన మీ పక్కనే ఉన్నాడు. Whenever you needs him, he'll be very close to you. మీకు ఆయన ఎప్పుడు అవసరం పడిన ఆయన మీ పక్కనే ఉంటాడు. What a great quality a father has. తండ్రి కలిగిన గొప్ప సుగుణము చూడండి. Though you are lonely, he is close to you. ఇదిగో మీరు ఒంటరి వారైనా సరే ఆయన మీకు దగ్గరగా ఉన్నాడు. Your failure, you are very close to you. మీరు ఓటమి పాలైనా ఆయన మీకు దగ్గరగానే ఉన్నాడు. He'll say like this, ఆయన ఇలా అంటా ఉన్నాడు, the whole world might hate you, బహుశా ఈ లోకమంతా మిమ్మల్ని అసహ్యించుకుంటా ఉండవచ్చు. I am with you. నేను మీకు తోడుగా I ఉన్నాను. will never leave you. నేను నిన్ను ఎన్నడూ విడువను. I will never forsake నేను నిన్ను you. ఎన్నడూ ఎడబాయను. The father is very close to the children. ఇదిగో నేను బిడ్డలకు అతి సమీపంగా ఉంటే తండ్రిని I అంటా am ఉన్నాడు. close to you, my dear child. నా బిడ్డ నీకు ఎంతో సమీపంగా You నేనున్నాను. have lost your father. బహుశా నీ యొక్క భూలోకపు తండ్రిని Oh, but కోల్పోయావేమో. I am very near to you. అయితే నేను పరమ తండ్రిగా నీ దగ్గరే ఉన్నాను. Call unto me. నాకు మొరపెట్టుము. The moment you call me, నువ్వు నన్ను పిలవగానే you will find me. నన్ను నీవు కనుగొంటావు. You will see my love covering you. నా ప్రేమ నిన్ను కమ్ముకోవడం నువ్వు Our చూస్తావు. heavenly Father will come close to you. ఇదిగో మన పరలోకపు తండ్రి మనకు సమీపముగా వస్తున్నాడు. And the another quality of Father is, అయితే మన పరలోకపు తండ్రి యొక్క మరొక గుణం ఏంటంటే, let's read verse 20. 20వ వచనాన్ని చదువుకుందాం. Verse 20 says, the Lord watches over all who love him. యెహోవా తను ప్రేమించే వారందరినీ కాపాడును. It says the Lord will watch over you. అయితే అక్కడ లేఖనం ఏమంటుందో చూడండి, ప్రభువు మిమ్మల్ని మీ మీద దృష్టిని నిలిపి ఉన్నాడు. He will have an eye on you. మీ మీద ఆయన కనుదృష్టి నిలుపుకొని ఉన్నాడు. Our Father's sight will be on us. మన యొక్క పరమ తండ్రి యొక్క కనుదృష్టి ఎల్లప్పుడూ మీ His మీదనే ఉంటుంది. favor will be on us. ఆయన యొక్క కటాక్షం మీ మీద He is ఉంటుంది. watching you. ఆయన మిమ్మల్ని చూస్తున్నాడు. Looking at you. మిమ్మల్ని చూస్తున్నాడు. Leading you, guiding you. ఆయన మిమ్మల్ని నడిపిస్తున్నాడు, ముందుకు తీసుకెళ్తున్నాడు. And we all know how our Father will guide us. మనందరికి తెలుసు మన తండ్రులు మనల్ని ఎలా నడిపిస్తారో. They have an eye on us. మన మీద వారి కనుచూపు ఎలా ఉంటుందో తెలుసు. Always they'll be looking at us. ఎల్లప్పుడూ వారి యొక్క కనుచూపు మన మీదనే ఉంటుంది. Whenever we need them, we can see them. మనకి ఎప్పుడు కావాలన్నా వారిని మనం That చూడగలుగుతాము. is how our heavenly Father is. అయితే మన పరమ తండ్రి ఆ రీతిగా ఉంటాడు. He is watching you. ఆయన మిమ్మల్ని చూస్తున్నాడు. The Father who is watching you will never sleep or never slumber. అయితే మిమ్మల్ని చూసే దేవుడు ఏనాడు కునుకడు, నిద్రపోడు. He will never sleep. ఆయన ఎన్నడూ నిద్రపోడండి. His eyes are on you. ఆయన కనులు ఎల్లప్పుడూ మీ మీదనే The ఉన్నాయి. verse says like this. ఆ లేఖనం ఇలా అంటా ఉన్నది, Whoever touches you will touch the apple of my eye. నిన్ను ఎవ్వరు తాకినా నా Amen. కనుగుడ్డుని ముట్టిన వారితో What a సమానుడతను. promise we have. ఎంత గొప్ప That's వాగ్దానం how అన్నది. you and me are protected. అంత గొప్ప రీతిగా నీవు నేను భద్రపరచబడి Let ఉన్నాము. me tell you as a man of God. దైవజనుడిగా నన్ను నాకు మాట Let చెప్పనివ్వండి. me tell you as a man of God. దైవజనుడిగా నన్ను ఒక మాట As చెప్పనివ్వండి. the heavenly Father is watching you, ఆ పరమ తండ్రి మిమ్మల్ని చూస్తున్న రీతిగా enemies can't come close to you. శత్రువు నీ ఎద్దకి రానే రాడు, No దగ్గరికి disease రాలేడు. will come to you. ఏ వ్యాధి నీ చెంతకు రాలేదు. No disaster will come to you. ఏ వినాశనం నీ చెంతకు రాలేదు. Because my heavenly Father is watching you. ఎందుకంటే పరమ తండ్రి నిన్ను చూస్తా ఉన్నాడు. Oh my dear friends. ఓ నా ప్రియ స్నేహితులారా, My dear brother. నా ప్రియ సహోదరుడా, My dear sister. నా ప్రియ సహోదరి, You might say like this. నీవు ఇలా చెప్తా ఉండవచ్చు, No one to look after me. నన్ను చూడడానికి, నన్ను
పట్టించుకునే వారే లేరు. Oh, if my father was alive today, ఒకవేళ నా తండ్రే గనుక నేడు బ్రతికుండుంటే I would have gone to him. నేను ఆయన యొద్దకు I'm వెళ్ళేవాడిని. living like an orphan today. ఈ రోజు నేను అనాథగా మిగిలిపోయానే. No one in the world to look after me. ఈ లోకంలో నన్ను ఎవ్వరు Oh, పట్టించుకోవట్లేదు. let me encourage you today. అయితే నన్ను ఈ విధంగా We ప్రోత్సాహపరచనివ్వండి. have a heavenly Father మనకు పరమ తండ్రి who ఉన్నాడు. will look at you, మిమ్మల్ని చూస్తా ఉన్నాడు who ఆయన. will carry you, ఆయన మిమ్మల్ని he ఎత్తుకుంటున్నాడు. will take care of you, ఆయన మిమ్మల్ని జాగ్రత్తగా he will చూసుకుంటున్నాడు. never leave you, ఆయన మిమ్మల్ని ఏనాడు oh, he విడిచిపెట్టాడు. will never forsake you. నిజమే అండి, ఆయన మిమ్మల్ని ఎన్నాడు He will ఎడబాయడు. satisfy all your heart మీ desires. హృదయ వాంఛలన్నీ ఆయన తీరుస్తాడు. Come on, let me introduce to you to Heavenly Father. అయితే ఈ సందర్భంలో ఆ పరలోకపు తండ్రిని పరిచయం చేయనివ్వండి. He is the one always staying close to you. ఆయన ఎల్లప్పుడూ మీకు సమీపంగానే ఉండే దేవుడై ఉన్నాడు. Satisfy all your heart మీ desires. హృదయ వాంఛలన్నీ తీరుస్తాడు ఆయన. He is the one who's faithful to his promises. తన వాగ్దానముల ఎడల నమ్మకము He is ప్రదర్శించేవాడు ఆయన. loving towards you. ఆయన He is loving towards you. ఆయన మిమ్మల్ని ప్రేమిస్తా ఉన్నాడు. He is loving towards you. ఆయన మీ ఎడల ప్రేమ చూపుతా He ఉన్నాడు. will uphold you. ఆయన మిమ్మల్ని ఎత్తుకుంటాడు. Oh, whenever you fall down, మీరు ఎప్పుడు పడిపోయినా సరే He will lift you up. ఆయన మిమ్మల్ని He లేవనెత్తుతాడు. will lift you up, ఆయన brother. మిమ్మల్ని లేపుతాడు He సహోదరుడా. will lift you up, sister. సహోదరి, ఆయన నిన్ను లేపుతాడు. Whenever you look unto Him, మీరు ఎప్పుడు ఆయనను చూసినా సరే He will give you whatever in you in proper time. మీకు తగిన కాలమందు ఆ కోరికను ఆ That is- అవసరం That తీరుస్తాడు. is how our Heavenly Father is. మన పరమ తండ్రి ఆ రీతిగా ఉంటాడండి. That is how our Heavenly Father will take care of us. ఆ రీతిగా మన పరమ తండ్రి మనల్ని జాగ్రత్తగా పట్టించుకుంటాడు. As the whole world is celebrating Father's Day, ఈ యొక్క సర్వ ప్రపంచము ఈ పితృ దినోత్సవాన్ని but we జరుపుకుంటుండగా are filled with confidence. మనము మాత్రం ధైర్యముతో Our నింపబడ్డాము. Father is still on the throne. మన యొక్క తండ్రి Amen. ఇంకను ఆ సింహాసనం మీదనే He ఉన్నాడు. is still on the throne. ఇంకా మన తండ్రి సింహాసనం He మీదనే will ఉన్నాడు. never leave us orphans. ఆయన మనని అనాథలుగా ఎప్పుడు చేయడు. He will never leave us orphans. ఆయన మనల్ని అనాథలుగా ఎప్పుడు విడిచిపెట్టడండి. He will send a comforter to us. ఆయన మనని మనకు ఆదరణకర్తని పంపి ఉన్నాడు. But one thing we have to do. అయితే మనం చేయాల్సిన ఒక విషయం ఏంటంటే, Book of Proverbs chapter 10 verse 1 says, అయితే సామెతల గ్రంథము 10వ అధ్యాయం మొదటి వచనం ఏమంటుందంటే, wise son bring joy to his father, జ్ఞానము గల కుమారుడు తండ్రిని సంతోషపెర్చును, but a foolish son brings grief to his mother. బుద్ధి లేని కుమారుడు తన తల్లికి దుఃఖము పుట్టించును. As a child of God, దేవుని యొక్క బిడ్డగా, as the sons and daughters of God, దేవుని యొక్క కుమారులముగా we కుమార్తెలముగా need to bring joy to our father. మన తండ్రిని మనం సంతోష పెట్టాలి. We need to give him a joy. ఆయనకు మనం సంతోషాన్ని How పుట్టించాలి. can we do that? అయితే మనం ఎలా Only by చేయగలుగుతాం? leading a life which is only by leading a life pleasing to God. దేవుని సంతోషపరిచే జీవితాన్ని కొనసాగించడం ద్వారానే We can bring joy to our father by living a wise life. మనము జ్ఞానవంతమైన జీవితాన్ని కొనసాగించడం ద్వారా తండ్రిని We need సంతోషపరచగలము. to be wise in every area of our life. మన జీవితంలో ఉన్న ప్రతి సందర్భంలో మనం జ్ఞానులంగా ప్రవర్తించాలి. We can lead a life which is foolish. మనం బుద్ధిహీనులుగా మరి ప్రవర్తించకూడదండి. Proverbs 13 verse 1 says, సామెతల గ్రంథం 13వ అధ్యాయం మొదటి a వచనం wise ఉంటుంది, son heeds his father's instruction. తండ్రి శిక్షించిన కుమారుడు జ్ఞానము గలవాడగును. As a children of God, child of God, we need to follow his instructions. దేవుని యొక్క పిల్లలముగా మనమందరము తండ్రి యొక్క ఉపదేశములను ఆచరించాలి. The only thing will make a father happy is obedience. అయితే తండ్రిని ఇష్టపరిచే విషయం ఏదైనా ఉన్నదంటే అది కేవలం విధేయత మాత్రమే. As a child of God, we can give joy to our father. అయితే దేవుని పిల్లలముగా మనము దేవుని సంతోషపెట్టగలము. As a wise children, we can bring joy to our parents. జ్ఞానవంతులమైన పిల్లలముగా మన తల్లిదండ్రులని సంతోషపెట్టగలము. Only by heeding to his instructions. కేవలం వారి యొక్క ఆదేశాలను ఆలకించడం బట్టి, Only by obeying the word of God. దేవుని యొక్క వాక్యాన్ని పాటించడం బట్టి, Living according to God's word. దేవుని వాక్యానుసారంగా జీవించడం This బట్టి. is what a heavenly father needs today. చూడండి, నేడు పరలోకపు తండ్రి కావాల్సినవి ఇవే. As we are closing this word, ఈ వాక్యాన్ని ముగిస్తా ఉండగా let me encourage you one more time. మరలా మిమ్మల్ని ప్రోత్సాహపరుస్తా ఉన్నాను. We have a heavenly father మనకు పరలోకపు తండ్రి who ఉన్నాడు. will take care of everything. అన్నిటినీ చూసుకునే తండ్రి He ఆయన. is there with you whenever you need. మీకు ఎప్పుడు కావాలన్నా ఆయన మీ పక్కనే He said, ఉంటాడు. call unto me, I will answer you. ఆయనే చెప్పాడు కదా, నన్ను మీరు పిలవండి, He వెంటనే is మీకు ఉత్తరం very ఇస్తాను. close to you. ఆయన మీకు ఎంతో సమీపముగా He is ఉన్నాడు. very near to you. ఆయన మీకు దగ్గరగా ఉన్నాడు. Whatever your condition today, ఈ రోజు మీ పరిస్థితి ఏదైనా సరే, Father will not leave us. తండ్రి మిమ్మల్ని విడిచేవాడు Even కాదు. your failures, He will not leave us. బహుశా మీ యొక్క వైఫల్యాలు ఉన్నా కూడా ఆయన మిమ్మల్ని He విడవడు. is still waiting for you to come back to Him. మీరు ఆయన యొద్దకు తిరిగి రావాలని ఆయన వేచి Now ఉన్నాడు. it's your time to take a U-turn. అయితే మీరు మలుపు తీసుకునే సందర్భం ఇది. Turn back to Heavenly Father. తిరిగి పరలోకపు తండ్రి వైపుకు మరలండి. He is waiting for you. మీకోసమే ఆ ప్రభు వేచి ఉన్నాడు. చూడండి, ఎంత
ఎంతగా మన ప్రభు మనల్ని ప్రేమిస్తున్నాడు. Only thing is that you have to come close to him. ఆ తండ్రి యొద్దకు ఆ సమీపముగా మీరు రావాలి. He's calling you now. నేడు ఈ సమయంలో ఆయన పిలుస్తున్నాడు. Waiting for you to come back. మీరు తిరిగి రావాలని ఆయన వేచి ఉన్నాడు. I was going to pray for you. మీ గురించి ప్రార్థించబోతుండగా I want you to join with us. మాతో పాటు ఏకీభవించాలని Let's కోరుతున్నాం. pray together. కలిసి ప్రార్థన చేద్దాం. Our heavenly Father, మా ప్రియ పరలోకపు తండ్రి, we come to the throne of grace with confidence, Lord. ప్రభువా నేడు ధైర్యముగా నీ కృపా సింహాసనం ఎత్తుకు వస్తున్నాము. We come to with boldness, Lord. ప్రభువా ధైర్యముగా మేము వస్తున్నామయ్యా. Thank you, Lord, for giving us opportunity to call you Abba Father. ప్రభువా మేము నిన్ను తండ్రి అబ్బా అని పిలుచుటకు మాకు ఇచ్చిన అర్హతను బట్టి నీకు Thank వందనాలు. you for giving us a privilege to call you Abba Father. ప్రభువా అబ్బా తండ్రి అని నిన్ను పిలుచుటకు మాకు ఇచ్చిన ఆధిక్యతను బట్టి నీకు వందనాలు. Daddy, we call you. నాయనా మేము నీకు మొరపెడుతున్నాము. Father, we call you, Lord. తండ్రి నిన్ను మేము పిలుస్తా ఉన్నామయ్యా. Thank you for the privilege you gave it to us. నీవు మాకు ఇచ్చిన ఆధిక్యతకై నీకు Thank you for the స్తోత్రములు. confidence you given to us, నీవు మాకు Lord. ఇచ్చిన ధైర్యమును బట్టి నీకు వందనాలు ప్రభువా. Oh, the earthly father may leave us, Lord, ఈ భూలోకపు తండ్రి మమ్మల్ని విడిచిపెట్టి but you will వెళ్ళిపోయారేమో, never leave us, Lord. అయినా నీవు మమ్మల్ని విడిచిపెట్టవు ప్రభువా. We pray for children who are watching us, Lord. ప్రభువా నేడు మా కార్యక్రమాన్ని వీక్షిస్తున్న ప్రజల నిమిత్తం ప్రార్థిస్తున్నాం. Lord, we pray for everyone watching us right now. ఈ సమయంలో మమ్మల్ని చూస్తున్న ప్రతి ఒక్కరి నిమిత్తం ప్రార్థన Thank చేయుచున్నాము. you, Lord, for blessing them. ప్రభువా వారిని దీవిస్తున్నందుకు నీకు Thank you, వందనాలు. Lord, for being a father to them. వారికి నీవు తండ్రివైనందుకు నీకు There might స్తోత్రము. be many among us are fatherless, Lord. ప్రభువా మేము మాలో అనేకులము తండ్రి లేని వారిగా ఉన్నాము. On this Father's Day, నాయనా ఈ యొక్క తండ్రి we దినమున ప్రభువా, remember you are a heavenly Father. ప్రభువా మేము జ్ఞాపకం చేసుకుంటున్నాం నీవు మా అందరికి పరలోకపు తండ్రిగా You ఉన్నావు. said your father to fatherless, Lord. ప్రభువా నీవు చెప్పి ఉన్నావు కదా, ఇదిగో తండ్రి లేని వారికి నేను తండ్రిగా How ఉంటానని. many children are wandering here and there, Lord? ఓ ప్రభువా ఎంతో మంది పిల్లలు ఇక్కడ అక్కడ తిరుగుతా We ఉన్నారయ్యా. pray that they'll be your children, Lord. ప్రభువా వారందరూ కూడా నీ బిడ్డలుగా మారాలని They ప్రార్థిస్తున్నాము. will come to you, Lord. ప్రభువా వారు నీ యొద్దకు రావాలని ప్రార్థిస్తున్నాము. They will come to the family of your kingdom, Lord. దేవుని రాజ్య కుటుంబములోనికి రావాలని Thank ప్రార్థిస్తున్నామయ్యా. you for the blessings, Lord. ప్రభువా నీ దీవెనలను బట్టి నీకు వందనాలు. Oh, we pray for people who are in need right now. ఈ సమయంలో అవసరతలో ఉన్న ప్రజల నిమిత్తం ప్రార్థిస్తున్నాం. Whatever they are seeking, Lord. ప్రభువా వారు వేటి గురించి Whatever వెతుకుతున్నారు, they're praying about, వారు వేటి గురించి you will అడుగుతున్నారు, answer their prayers, వారి Lord. ప్రార్థనలకు జవాబులు ఇవ్వండి అయ్యా. Open your hands and satisfy all their heart desires, నాయనా Lord. నీ యొక్క గుప్పిల్ని విప్పి వారి హృదయ కోరికలన్నిటిని సఫలపరచండి. People who are suffering with loneliness, Lord. ప్రభువా ఒంటరితనంతో బాధపడుతున్న ప్రజలున్నారు. People who are in depression. ప్రభువా కృంగిపోయిన We ప్రజలున్నారు. pray, we speak the word of encouragement to their life, Lord. నాయనా వారి జీవితాల్లో ప్రోత్సాహకరమైన మాటను మేము విడుదల చేస్తున్నాము. Comfort them with your love. నీ ప్రేమతో వారిని ఓదార్చండి అయ్యా. Comfort them with your love. నీ ప్రేమతో వారిని ఆదరించండి None అయ్యా. of us should be left alone, Lord. ప్రభువా మాలో ఏ ఒక్కరము కూడా ఒంటరి వారము No కాము ప్రభువా. one should be left alone, Lord. ఎవ్వరు కూడా ఒంటరిగా ఉండకూడదు ప్రభువా. Comfort them, Jesus. యేసయ్యా ఓదార్చండి వారిని. Oh, fill them with your love. నీ గొప్ప ప్రేమతో నింపండి Fill ప్రభువా. them with your love. నీ ప్రేమతో వారిని నింపండి. Hallelujah. హల్లెలూయా. What are the needs, Lord? ప్రభువా వారి అక్కర్లు ఏవైనా What సరే, are they praying about? వారి వేటి గురించి ప్రార్థిస్తున్నా సరే, Answer the praise, Lord. వారి ప్రార్థనలకు జవాబులు ఇవ్వండి అయ్యా. Let them up where they're fallen down. ఓ ప్రభువా వారు ఎక్కడ పడిపోయినా తిరిగి వారిని లేవనెత్తండి. Restore back to them what all they lost, Lord. ప్రభువా వారు ఏవైతే నష్టపోయారో తిరిగి వాటిని వారికి సమకూర్చండి. Every sickness will lift them. ప్రతి రోగం వారిని విడిచి All వెళ్ళిపోవును the గాక. infirmities will lift them. ప్రతి బలహీనత వారిని విడిచి వెళ్ళును గాక. In the name of Jesus, యేసయ్య నామములో we speak healing on everyone, Lord. ప్రతి ఒక్కరి మీద నీ స్వస్థతను Bless ప్రకటిస్తున్నాము. everyone, Jesus. యేసయ్య ప్రతి ఒక్కరిని Keep దీవించండి. them away from all kind of evil, Lord. ప్రతి అపాయం నుంచి వారిని దూరముగా Keep them భద్రపరచండి. away from all kind of destructions, Lord. ప్రభువా ప్రతి వినాశనం నుంచి వారిని దూరము చేయండి, కాపాడండి, Protect them. భద్రపరచండి అయ్యా. Protect them. వారిని కాపాడండి Pray అయ్యా. for people who are having business, Lord. ప్రభువా వ్యాపారములు చేస్తున్న ప్రజల నిమిత్తం ప్రార్థిస్తున్నాం. Bless them abundantly. సమృద్ధిగా వారిని దీవించండి Let అయ్యా. the work of their hands will flourish. వారి చేతి పనులు వర్ధిల్లును గాక. Every business will flourish in the name of Jesus. యేసయ్య నామములో ప్రతి వ్యాపారము అభివృద్ధి నొందును గాక. Pray for parents who are praying for the children, Lord. ప్రభువా
మరి పిల్లల నిమిత్తం ప్రార్థిస్తున్న తల్లిదండ్రుల గురించి whatever they're ప్రార్థిస్తున్నాము. praying about, వారు వేటి గురించి ప్రార్థిస్తున్నారు, I pray you will answer their prayers. వారి యొక్క ప్రార్థనలకు జవాబులు ఇవ్వమని కోరుతున్నామయ్యా. I pray children will obey their parents, Lord. నాయన తల్లిదండ్రులకు బిడ్డలు విధేయులుగా ఉండాలని They will ప్రార్థిస్తున్నాము. have good future. వారికి మంచి భవిష్యత్తు ఉండాలని ప్రార్థిస్తున్నాము. Thank you, Jesus. యేసయ్యానికి వందనాలు. Thank you for your presence, నీ Lord. సన్నిధానమును బట్టి నీకు Now I వందనాలు. pray you will fill everyone with your heavenly love. ప్రభువా, ఈ సమయంలో మేము ప్రార్థన చేయుచున్నామయ్యా. ఈ సందర్భంలో నీ పరలోక ప్రేమతో ప్రతి ఒక్కరిని నింపండి. As the Father loves us, ప్రభువా, ఒక తండ్రి మమ్మల్ని ప్రేమించిన fill రీతిగా everyone. ప్రతి ఒక్కరిని Wipe నింపండి. away all the మా tears. కన్నీటిని తుడవండి అయ్యా. Whoever is lonely, Lord. ప్రభువా, ఎవరైతే ఒంటరితనంలో ఉన్నారో, Whoever is crying, Lord. ఎవరైతే ఏడుస్తా ఉన్నారో, Whoever ప్రభువా, tells us no one to look after me. ఇదిగో నన్ను పట్టించుకునే వారే లేరని ఎవరైతే ఏడుస్తున్నారో, Nobody cares about me. నన్ను ఎవ్వరు పట్టించుకోరు అని ఎవరైతే చెప్తున్నారో, Right now, Father, ఈ క్షణమే తండ్రి we pray. మేము ప్రార్థన You will చేస్తున్నాము. fill them with your comfort. నీ ఆదరణతో వారిని ఇప్పుడే నింపండి అయ్యా. Fill them with your love, ఓ Lord. ప్రభువా, నీ ప్రేమతో వారిని నింపండి రాజా. Let them know that you are heavenly Father, Lord. ప్రభువా, నీవు వారి పరమ ప్రియ తండ్రివై ఉన్నావని వారు Fill them, తెలుసుకున్నట్లు నీ fill them కృపనివ్వండి. with your Holy Spirit, Lord. పరిశుద్ధాత్మ శక్తితో వారిని He నింపండి అయ్యా. will comfort the wounds they ఓ have. ప్రభువా, వారి యొక్క గాయములను కట్టండి ప్రభువా. But all the wounds they have, you comfort them, ఓ Lord. ప్రభువా, వారి ఎటువంటి గాయములలో బాధల్లో ఉన్న వారిని ఓదార్చండి అయ్యా. Thank you, Jesus. యేసయ్యా, నీకు వందనాలు. We give you glory and honor, నీకు Lord. మహిమ ఘనత In the చెల్లిస్తున్నాము. mighty name of Jesus, we ask, Lord. ఘనమైన యేసయ్య నామములో అడుగుతున్నాము తండ్రి. Amen. ఆమేన్. Amen. ఆమేన్. Praise the Lord. దేవునికి స్తోత్రం. God bless you all. దేవుడు మీ అందరిని దీవించును We గాక. hope you all be blessed by the word of God. దేవుని వాక్యం ద్వారా మీరు అందరు దీవించబడ్డారని మేము You share your నమ్ముతున్నాం. experience with us. మీ యొక్క అనుభవాలను మాతో పంచుకోండి. Also share the word of God to others. దేవుని యొక్క వాక్యాన్ని ఇతరులతో కూడా పంచుకోండి. If God has inspired you, you can support our ministry. దేవుడు ఒకవేళ మిమ్మల్ని ప్రేరేపించినట్లయితే ఈ యొక్క పరిచర్యకు సహకరించండి. We want you to join us as we serve God. దేవుణ్ణి సేవిస్తుండగా మాతో పాటు మీరు చేయి కలపాలని మేము కోరుతున్నాం. As you're watching us, మమ్మల్ని మీరు వీక్షిస్తుండగా you can share your prayer points with us. మీ యొక్క ప్రార్థన విన్నపములను మాతో Our పంచుకోవచ్చు. heavenly Father will take care of you. మన యొక్క పరలోకపు తండ్రి మిమ్మల్ని పట్టించుకుంటున్నాడు. God bless you. దేవుడు మిమ్మల్ని దీవించును గాక.